해가 떨어지고 모두가 퇴근한 늦은 시각, 드디어 모든 업무를 마무리하고 퇴근을 할 뻔한 남성이 있습니다. 하나, 둘, 셋, 얍! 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 그래도 혼자는 아니었는데요. 혼자인 게 나았을 뻔한 이 상황에 남성은 서류를 살펴보는데 남성의 손길이 필요한 듯 너무나도 깨끗한 서류. 속에서 올라오는 한숨 대신 재채기를 한 남성에게 이상한 일이 일어납니다. 재채기를 하고 나자 들고 있던 서류 작업이 모두 완료되었는데요. 이게 어떻게 된 일인지 확인하기 위해 다시 한번 다른 서류를 들고 재채기를 하는 남성. 물건을 들고 재채기를 하면 그 물건의 시간이 앞당겨지는 특이한 현상. 이에 남성은 실험을 해보기로 하는데요. 어딘가 엉성한 재채기이지만 효과는 확실했죠. 그렇게 평소에 미뤄왔던 남성의 손길이 필요한 모든 곳에 시간을 앞당기기 시작하는데 어질러져 있던 용지들을 정리하는 등 아주 편리한 능력이었습니다. 하지만 중요한 건 이게 얼마만큼의 시간이 흐르는지 그건 알 수 없었는데요. 언제 없어질지 모르는 능력이기에 이렇게 된 거 다른 서류들도 모두 마무리하려는 남성. 하지만 너무 늦은 시간까지 일하느라 힘들었는지 갑자기 코피가 나오는데 큰 실수를 범하고 맙니다. 자신의 몸에다가 손을 대고 재채기를 해버린 것. 순식간에 할아버지가 되어버렸는데 보통 할아버지도 아닌 제 몸을 겨누기도 힘든 꼬부랑 할아버지였기 때문에 더 심각했죠. 할아버지는 도움을 요청하기 위해서 사무실 밖으로 나가려 하는데 그마저도 쉽지 않았습니다. 하지만 이대로 앉아서 자연사 아닌 자연사를 할 수도 없는 노릇. 바닥을 기어서라도 나가려 하는데 오늘도 평화롭게 마무리되는 타임오프에 관한 이야기. 정말 편하고 재밌는 능력이 아닐 수 없는데요. 다른 영화들과 다른 점이 있다면 과거로 돌리는 것은 불가능하고 시간을 얼마나 흐르게 할지 조정하는 것도 불가능하다는 점이었죠. 이런 능력을 볼 때마다 나라면 어떻게 사용할까 하는 생각이 드는데 업무 외적인 능력으로 일상생활에 적용시킨다면 이건 좀 어렵네요. 여러분들이라면 어떻게 사용하실 건가요? 시청해주셔서 감사드리며 지금까지 귀기무비였습니다. 끝.